여기도 그렇고, 여기도 그렇고. 이건 무슨 뜻이냐면, 쌍놈의 US 크리미널이 나 지금 집안일하고 있었거든? 근데 계속 세뇌를 하는 거야. 그러면서 너가 일신정밀 일을 못하게 했는데 네가 감히 걔네들을 이겨? 더 가지고 놀아야 되는데 여기서 끝을 내? 이러더니만 갑자기 침을 여기서 막혀서 기도를 막히게 해서 기침을 하게 하고, 그 다음에 그것도 모자라서 내가 이랬지. 이건 무슨 뜻이냐면 성기 고문인데 기침과 동시에 요실금이 나오게 바이오 웨폰 지랄을 떨었어. 야, 니네 여기다 처먹어, 쌍놈.